వీళ్ళు పానీపూరి తింటుంటే మధ్యలో వీడేంటి పానకంలో బుడకలా చూస్తున్నాడు అనుకుంటున్నారా? అయితే ముందు ఈ వీడియో చూడండి. ఫ్లాష్ బ్యాక్. జెస్సీ ఈ అంకుల్ ఇలా అరవగానే పారిపోయేది ఏంటో చూస్తున్నారా మీరు? ఈ అక్క పేరు జెస్సీ, మహా కూతురు అన్నమాట. అయితే పానీపూరి ఛాలెంజ్ కిందామని చెప్పేసి లేదు వీడియో చేసుకుందామని నన్ను పిలిస్తే ఈ అక్క స్టార్టింగే మైక్ లాగేసి పారిపోయిందనమాట. ఒక కేక ఇష్టపడి పారిపోయింది, భయపడిపోయింది. ఈ అక్క ఏమో ఓడలాడలాడలాడ మాట్లాడేస్తుంది. మైక్ ఊడిపోయిందో లేదో కూడా చూసుకోవట్లేదు. ఈ అంకుల్ ఆంటీ ఏనేమో తింటానే ఉన్నారు. మైక్ ఊడిందో లేదో కూడా చూసుకోవడం లేదనమాట. మొత్తానికి అయితే గెలిచాడు అంకులు. ఈ అక్కేమో తెగ మాట్లాడేస్తానే ఉంది. లాస్ట్లో వచ్చి మాత్రం 500 ఎత్తేసిందనమాట. మొత్తానికి వీడియో ఎండ్ అయ్యే వరకు కూడా వీడియో రికార్డ్ అయిందో లేదో ఎవరికి తెలియలేదు. అందుకే ఫస్ట్లో వచ్చింది అక్క, మళ్ళీ లాస్ట్లో వచ్చింది. అంటే కష్టపడింది కదని చెప్పి నేనే వీడియో చేశా. ఈ అక్క చెడగొట్టిన వీడియో నేను మేనేజ్ చేశాను కాబట్టి ఒక లైక్ చేయండి ఫ్రెండ్స్, అలాగే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.